ఆంధ్రప్రదేశ్ మాజీ ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి పేరు చెప్తే నిద్రలో కూడా టీడీపీ వారు ఉలిక్కిపడేలా కనపడుతుందని వైఎస్ఆర్సీపీ జిల్లా అధ్యక్షులు కర్నూలు మాజీ శాసనసభ్యులు ఎస్వి మోహన్ రెడ్డి చెప్పారు. కర్నూలు నగరంలోని ఎస్వి కాంప్లెక్స్ లో మాట్లాడారు. ఈ సందర్భంగా ఎస్వి మోహన్ రెడ్డి మాట్లాడుతూ కూటమి ఏడాది పాలనలో చేసిన అభివృద్ధి చెప్పుకోలేని పరిస్థితులు ఉన్నాయని, కేవలం వైఎస్ జగన్మోహన్ రెడ్డిని 504 సార్లు తలుచుకోవడమే జరిగిందని ఎస్వి మోహన్ రెడ్డి చెప్పారు. మొత్తం విరేచనాలు బెత్తులు పట్టి ఈరోజు బయటకు వచ్చారు. పురుగులు అన్నంలో పురుగులు వస్తున్నాయి. వీడియో తీసి వాళ్ళు ఎస్పీకి వాళ్ళకి పంపిస్తే కూడా మహానాడులో చెప్పాలంటే జగన్ పేరు మార్మోగిచ్చినారు. ఆడ చంద్రబాబు నాయుడు కంటే ఎక్కువ ఇంపార్టెన్స్ జగన్కి వచ్చింది. మాట్లాడిన ప్రతి ఒక్కరూ చంద్రబాబు నాయుడుతో సహా అందరు జగన్మోహన్ రెడ్డి గారి నామస్మరణ చేసినారు. అంటే జగన్మోహన్ రెడ్డి గారి పేరు చెప్తే నిద్రలో కూడా ఉలిక్కి పడే పరిస్థితి తెలుగుదేశం వాళ్ళలో కనిపిస్తూ ఉంది. ఈరోజు జగన్మోహన్ వాళ్ళు తెలుగుదేశం పార్టీ వాళ్ళు జరిపిన మహానాడులో వాళ్ళు ఈ సంవత్సర కాలంలో ప్రజలకు ఏం చేసినాము, రాష్ట్రంలో ఏ అభివృద్ధి చేసినాము, దాని ఏం సంక్షేమ పథకాలు ఇచ్చినాము అనేది చెప్పుకునే దానికి వాళ్ళ అవకాశం లేదు. ఏమి చేయలేదు. 150 కోట్ల అప్పు తెచ్చి చేసింది శూన్యం. కాబట్టి ఏమి చెప్పుకోవడానికి గతి లేక 4 సంవత్సరాలలో ఏం చేయబోతున్నామో చెప్పుకోవడానికి వాళ్ళకు అర్థం కాక కేవలం జగన్మోహన్ రెడ్డి గారిని విమర్శించడానికే మహానాడు పెట్టుకున్నారు. అది కూడా కడపలో పెట్టుకొని జగన్మోహన్ రెడ్డి గారిని విమర్శిస్తే అదేదో పాకిస్తాన్లో జయించినంత గొప్పగా భావిస్తున్నారు తెలుగుదేశం వాళ్ళు. ఎవరినైనా ఎక్కడైనా విమర్శించవచ్చు, కానీ ఏదైనా ఒక ప్లీనరీ కానీ పెట్టుకున్నప్పుడు ఆ సంవత్సర కాలంలో సాధించినటువంటి విజయాలు రాబోయే 4 సంవత్సరాలు ఏం చేస్తున్నామని ఏ పార్టీ అని చేస్తారు. అంతేగాని అపోజిషన్ పార్టీ లీడరు వాణిజ్య నామస్మరణ చేస్తూ జగన్మోహన్ రెడ్డి అది చేసినాడు, ఇది చేసినాడు, నోటు చేసినాడు, ఆయన బాత్రూమ్ కట్టించుకున్నాడు, ఆడ పెద్ద బంగ్లా కట్టించుకున్నాడు, ఆయన ఈరోజు చికెన్ తిన్నాడు, మొన్న మటన్ తిన్నాడు. ఇదే మీరు ఏం చేసినారో ఏం చేయబోతున్నారో చెప్పండి. మొత్తం మీద అయితే కడపలో జరిగినటువంటి మహానాడు జగన్ పేరు మారు మోగించినందుకు తెలుగుదేశం వాళ్ళకు థ్యాంక్స్ చెప్పచ్చు.